머리 드라이 하기 전에 기존의 톤이 적당량 손에 좀 떨어서 가르마 같은 경우에는 보통 6대4 아니면 7대3 이런 느낌으로 드라이가 될 것 같아요. 반대로 한번 말려주시고 나서 넘기는 게 조금 더 손질하시기 쉬울 거예요. 다시 넘기겠습니다. 올리면서 가르마 타지는 부분 손가락 넣어주고 살짝 손목 틀어주면서, 그리고 정수리 볼륨 여기는 넓혔다가 손바닥으로 눌러서 시켜주세요. 옆에서 봤을 때 약간 뒷볼륨이 일자가 되는 느낌이 들면 뭔가 좋아요. 이제 이쪽을 들어오겠습니다. 끌렸다가 밀고 넓혔다가 그대로 시켜주십니다. 제품은 조금 결을 잡아줄 수 있는 해소품한테 씌워서 손에 묻어있는 왁스를 머리에다가 닦아준다는 느낌으로 이렇게 털면서 다 발라주면 됩니다. 모양 정리 한번 하고 마무리로 스프레이 뿌리도록 하겠습니다. 다슈 스프레이 쓸게요. 이런 부분도 스프레이로 정리가 되죠. 손에 뿌리면 가스 스프레이여도 액체처럼 변하기 때문에 이런 식으로 발라줄 수 있습니다. 삐져나와 있는 잔머리도 손가락에 있는 스프레이를 사용해서 안쪽으로 양쪽 손대주세요. 스퀘어 난 머리가 트렌드니까 네모를 만든다 생각하시고, 가위 스타일의 제일 큰 특징이 한쪽은 가르마 스타일이고 나머지 한쪽은 포화드 느낌이라고 생각하시면 돼요.